1. 돈 할 수 있어라고 말해주세요 그럼 우리는 무엇이든 할 수 있지요 짜증나고 힘든 일도 신나게 할 수 있는 꿈이 크고 마음이 자라는 따뜻한 말들 할 수 있어 큰 꿈이 열리는 나무가 될래요 더 없이 소중한 꿈을 키울 거예요 넌 할 수 있어 또 할 수 있어라고 말해주세요 용, 용이든 무엇이든 할 수 있지요 울풍고 얼음도 멋지게 할 수 있는 힘이 세고 능력이 강력한 공격을 할 수 있어 하,워,가,뿜,뿜,용,용,용이 될래요 더 없이 소중한 힘을 키울 거예요 떠날 수 있어